సత్తా ఇది మీ సత్తా. ఎలక్షన్లు వచ్చినాయ రాజన ఎంజాయ్ చేద్దాము ఇక రావణ. ఎలక్షన్లు వచ్చినాయ రాజన ఎంజాయ్ చేద్దాము ఇక రావణ. రంగు రంగుల బ్యానర్లు కట్టిరి వాడవాడ కట్టౌట్లు పెట్టిరి. రంగు రంగుల బ్యానర్లు కట్టిరి వాడవాడ కట్టౌట్లు పెట్టిరి. గోడలన్నీ రాతలతో నింపిరి ఆడ చూసిన పోస్టర్లే వేసిరే. గోడలన్నీ రాతలతో నింపిరి ఆడ చూసిన పోస్టర్లే వేసిరి. పల్లె పల్లె జెండాలతో పందిరి పగలు రేయి మైకులతో సందడి. పల్లె పల్లె జెండాలతో పందిరి పగలు రేయి మైకులతో సందడి. పొద్దంతా పార్టీల దంచుడు రోజంతా సారాయి పంచుడు. పొద్దంతా పార్టీల దంచుడు రోజంతా సారాయి పంచుడు. ఇంతకన్నా జాతరేంది రాజన ఇంతకన్నా పండుగేంది ఓయనా. ఇంతకన్నా జాతరేంది రాజన ఇంతకన్నా పండుగేంది ఓయనా. ఎలక్షన్లు వచ్చినాయ రాజన ఎంజాయ్ చేద్దాము ఇక రావణ. ఎలక్షన్లు వచ్చినాయ రాజన ఎంజాయ్ చేద్దాము ఇక రావణ. వారి గీ పల్లెటూళ్ళలే మజా ఉందిరా. నేను పట్టణం మీటింగ్ వేస్తున్నా. అరే రోజుకొక్క ఊరు దేశమంతా చూడు. రోజుకొక్క ఊరు దేశమంతా చూడు. మీటింగుల మీద మీటింగుల జోరు. మీటింగుల మీద మీటింగుల జోరు. ఒకడు లారీ వంపే ఒకడు లారీ వంపే ఒకడు బస్సే వంపే ఒకడు లారీ వంపే ఒకడు బస్సే వంపే. పట్నమంతా తిరిగి జల్స చేయవచ్చు. పట్నమంతా తిరిగి జల్స చేయవచ్చు. ఎకే కాడా చూడు పులిహోర పొట్లం. ఎక్కే కాడా చూడు పులిహోర పొట్లం. దిగే కాడా చూడు బిర్యానీ పార్సల్. దిగే కాడా చూడు బిర్యానీ పార్సల్. ఫుల్లుగా తినొచ్చు పూటుగా తాగొచ్చు. ఫుల్లుగా తినొచ్చు పూటుగా తాగొచ్చు. చేసే పని తక్కువ వచ్చే డబ్బెక్కువ. చేసే పని తక్కువ వచ్చే డబ్బెక్కువ. వాళ్ళు కూసోమన్నా కాడ కూసోవాలే సైగ చేయంగానే చప్పట్లు కొట్టాలే. వాళ్ళు కూసోమన్నా కాడ కూసోవాలి సైగ చెయ్యంగానే చప్పట్లు కొట్టాలి. వాళ్ళు కూసోమన్నా కాడ కూసోవాలి సైగ చెయ్యంగానే చప్పట్లు కొట్టాలి. గీ మందగాసిన పానానికి గా పట్నం మీటింగ్ పోయేస్తే స్వర్గం చూసి వచ్చినంత సంబరంగా ఉందిరా. అంతేకాదురో 200 కూడా ఇచ్చిండ్రు. నువ్వు పట్నం పోయి ఏం తెచ్చుకున్నావు గాని ఇడ పార్టీలో ఇంటింటికి పేరంటానికి వచ్చి ఊరంతా జాతర చేసిపోయినరా. పెద్ద కారు దిగి లీడర్ వచ్చనా పాత సుట్టమూలె కావలించనా. పెద్ద కారు దిగి లీడర్ వచ్చనా పాత సుట్టమూలె కావలించనా. ఎక్కడోడోగా నీవో రాజనా అక్క చెల్లెలంటూ వరస గలిపెనా. ఎక్కడోడోగా నీవో రాజనా అక్క చెల్లెలంటూ వరస గలిపెనా. మన బాధలు వాళ్ళయని అన్నారు మన బరువు వాళ్ళ మోస్తామన్నారు. మన బాధలు వాళ్ళయని అన్నారు మన బరువు వాళ్ళే మోస్తామన్నారు. బెంగ పెట్టుకోవద్దని అన్నారు వెనక ముందు చూసుకుంటామన్నారు. బెంగ పెట్టుకోవద్దని అన్నారు వెనక ముందు చూసుకుంటామన్నారు. చేతుల చేసి మరీ చెప్పిరి చేతులెత్తి ఓటేయని మొక్కిరి. చేతుల చెయ్యేసి మరీ చెప్పిరి చేతులెత్తి ఓటేయని మొక్కిరి. సంటి పిల్లలెత్తుకొని మురిసిరి ఊసు కళ్ళు తుడిసి ముద్దాడిరి. సంటి పిల్లలెత్తుకొని మురిసిరి ఊసు కళ్ళు తుడిసి ముద్దాడిరి. సంటి పిల్లలెత్తుకొని మురిసిరి ఊసు కళ్ళు తుడిసి ముద్దాడిరి. ఏంద్రో భలే హుషారుగునేరేవురా. మందల మేకలని ఒక్కసారే ఇన్నయా ఏంది? నీ మేకలు చల్లకుండా నీకెప్పుడు మేకల గొడవే గాని మైకుల గొడవ పట్టదానే. గిదేంద్రా
ఎప్పుడు నేను పిలిస్తే గాని రానోళ్ళు ఇలా నాకన్నా ముందే వచ్చి మీటింగ్ పెట్టిండ్రు. ఏంద్రా కథ? ఆ గదేనే ఎలక్షన్లు వచ్చే పార్టీలోలు వచ్చి ఎలక్షన్లు వచ్చే పార్టీలోలు వచ్చి ఇంటింటికి వచ్చి ఇచ్చకాలు పలికే ఇంటింటికి వచ్చి ఇచ్చకాలు పలికే చీరలిస్తామన్రు రైకలిస్తామన్రు చీరలిస్తామన్రు రైకలిస్తామన్రు ఓటు వెయ్యాలంటూ బొట్టు పెడతా ఉండ్రు ఓటు వెయ్యాలంటూ బొట్టు పెడతా ఉండ్రు ఓటు కింత అంటూ నోటు ఇస్తామన్రు ఓటు కింద అంటూ నోటు ఇస్తామంటూ ఓట్ల సీజనులోన నోట్ల వాన గురిసే నోట్ల సీజన్లోన నోట్ల వాన గురిసే పనికెళ్ళాకున్నా పూట గడిచేనన్నా పనికెళ్ళాకున్నా పూట గడిచేనన్నా ఒకడు కళ్ళు దాపే ఒకడు కళ్ళు దాపే ఒకడు ఫుల్లు దాపే ఒకడు కళ్ళు దాపే ఒకడు గుళ్ళు దాపే 5 ఏండ్లకొక్కసారి వచ్చే ఓటు 6 నెలలకే వస్తే భలే బాగా ఉండు 6 ఏళ్ళకొక్కసారి వచ్చే ఓటు 6 నెలలకు వస్తే భలే బాగా ఉండు 5 ఏళ్ళకొక్కసారి వచ్చే ఓటు 6 నెలలకు వస్తే భలే బాగా ఉండు ఓట్ల పండుగ వచ్చిందని సంబరమేనా? వచ్చిన వాళ్ళు మన ఊరు గురించి ఏమైనా అడిగిరా లేదా? ఎందుకు అడగలేదే? మస్తు గడిగినాం. అరే బడి బాగు జేయండని ఊరోళ్ళు అడిగితేను బడి బాగు చేయండని ఊరోళ్ళు అడిగితేను ఇంజనీరు కాలేజీ గడతమన్నరే అన్నా ఇంజనీరు కాలేజీ గడతమన్నరే అన్న ఇంజనీరు కాలేజీ గడతమన్నరే అన్న దవాఖానా బాగలేక బాధలు పడుతున్నామంటే అవగాహన బాగలేక బాధలు పడుతున్నామంటే మెడికల్ కాలేజీ ఈడ పెడతామన్నరే అనా మెడికల్ కాలేజీ ఈడ పెడతామన్నరే అన్న మెడికల్ కాలేజీ ఈడ పెడతామన్నరే అన్న మంచి నీళ్లు లేక జనం తల్లడిల్లుతున్నారంటే మంచి నీళ్లు లేక జనం తల్లడిల్లుతున్నారంటే మినరల్ వాటర్ సప్లై చేస్తామన్నరే అన్నా మినరల్ వాటర్ సప్లై చేస్తామన్నరే అన్న మినరల్ వాటర్ సప్లై చేస్తామన్నరే అన్న బస్సులొచ్చే సంగతి జర బాగా చూడమని అంటే బస్సులొచ్చే సంగతి జర బాగా చూడమని అంటే విమానాలే దించ ప్రమాణాలు చేసిరే అనా విమానాలు దించ ప్రమాణాలు చేసిరే అన్న విమానాలు దించ ప్రమాణాలు చేసిరే అన్న గొర్రెలలోను కావాలని గొల్ల కుర్మలడిగితేను ఊర్లలోను కావాలని గొల్ల కుర్మలు అడిగితేను ఏనుగులు ఇప్పిస్తామని ఒప్పుకున్నరే అన్నా ఏనుగులే ఇప్పిస్తామని ఒప్పుకున్నరే అన్న ఏనుగులే ఇప్పిస్తామని ఒప్పుకున్నరే అన్న బడి బాగు చేయమంటే ఇంజనీర్ కాలేజే కట్టిస్తున్నారు. బస్సు లేపియమంటే విమానాలే దింపిస్తామన్నారు. గిన్ని మంచి పనులు చేసేటోళ్ళు ఓట్ల కోసం తినిపిస్తుడేంది, తాగిపిస్తుడేంది, కోట్లు కోట్లు ఖర్చు పెట్టుడేందిరా? తాతల నాటి నుంచి ఓట్లు వేస్తూనే ఉన్నాం. ఎవడు గెలిచినా మనకేం మురుగ పెట్టిండ్రే. గీ ఛాన్స్ మళ్ళా మళ్ళా రాదు. వాళ్లకు ఓట్లు కావాలి, మనకు నోట్లు కావాలి. సచ్చినోని పెళ్లికి వచ్చిందే కట్నం, అందిన కాడికి దులుపుకుందాం. కిగ్గిదిన రాజకీయం అంటే రాజకీయం అంటే చూడేవో రాజన్న, తిరి తాగే దందాగాదేవో కోసన్న. రాజకీయం అంటే చూడేవో రాజన్న తిని తాగే దందాగా దేవో కోశన్న ప్రజల మేలు చేసే పనులు ఓ రాజన్న, పాలకులు చెయ్యాలన్నా ఓ కోసన్న. ప్రజల మేలు చేసే పనులు ఓ రాజన్న పాలకులు చెయ్యాలన్నా ఓ కోశన్న కనీస అవసరాలు వాళ్ళు తీర్చాలి, మెరుగైన సౌకర్యాలు కల్పించాలి. కనీస అవసరాలు వాళ్ళు తీర్చాలి మెరుగైన సౌకర్యాలు కల్పించాలి అరే స్వేచ్ఛ సుఖ శాంతులతోని పరిపాలించే పవిత్ర కార్యం రన్నా ఓ రాజన్న. స్వేచ్ఛా సుఖ శాంతులతోని పరిపాలించే పవిత్ర కార్యమురన్నా ఓ రాజన్న చదువుబడిని గట్టించాలే, ప్రతి పల్లెలోన దవాఖానా నడిపించాలే, ప్రజాసేవలోన చదువుబడులు కట్టించాలే ప్రతి పల్లెలోన దవాఖానా నడిపించాలే ప్రజాసేవలో వాడవాడ పరిశుభ్రత వాళ్ళు చూడాలి, చక్కనైన రోడ్లను వేసి చక్క చెయ్యాలి. వాడవాడ పరిశుభ్రత వాళ్ళు చూడాలి చక్కనైన రోడ్లను వేసి చక్క చేయాలి అరే ప్రజాసేవ చేసేదేలే అసలు రాజకీయం, ప్రజల మేలు కోరేదేరా మంచి రాజకీయం. ప్రజాసేవ చేసేదేలే అసలు రాజకీయం, ప్రజల మేలు కోరేదేలే అసలు రాజకీయం హైలనా వాళ్ళ దగ్గర ఉన్న పైసలన్నీ ఓట్లు కొనడానికే ఒడిచిపోయాయి. ఉల్టా నువ్వు బడి కట్టిమంటున్నావు, దవాఖాన అంటున్నావు, మంచినీళ్ళు, రోడ్లు, మరుగుదొడ్లు, మోరీలు, మన్ను, మశానం
ఇన్ని పనులు చేసేందుకు వాళ్ళ దగ్గర పైసలేమన్నా చెట్ల కాస్తున్నాయే? వారి ప్రజల కోసం ఎవరేం చేసినా గెలిచిన వాళ్ళు జేబులకెళ్ళి నయా పైసా తీయరు, అంతా మన డబ్బే. అగో నువ్వు విచిత్రంగా మాట్లాడతావేందే? మొన్న మీ అవ్వను దవాఖానా తీసుకుపోయేందుకు చేతిలో దమ్మిడి లేకపాయే, ఇవాళ డబ్బంతా మనదే అంటున్నావు. సుక్క ఈడేస్తే కిక్కు నీకెక్కిందా ఏంది? గద్దెనేలుతున్న పెద్దలెవ్వారైనా, గద్దెనేలుతున్న పెద్దలెవ్వారైనా, ఆ పార్టీ ఈ పార్టీ ఏ పార్టీ వాళ్ళైనా, ఆ పార్టీ ఈ పార్టీ ఏ పార్టీ వాళ్ళైనా, ఎమ్మెల్యే ఎంపీలు మంత్రులెవ్వారైనను ప్రజల ఓట్లతోనే గెలిచిరి, వాళ్ళు ప్రజల సొమ్ముతోనే బతికిరి. ప్రజల ఓట్లతోనే గెలిచిరి, వాళ్ళు ప్రజల సొమ్ముతోనే బతికిరి. ప్రజల ఓట్లతోనే గెలిచిరి, వాళ్ళు ప్రజల సొమ్ముతోనే బతికిరి. అరే రాసే సబ్బుల మీద పూసే పౌడరు మీద, రాజసభల మీద పూసే పౌడరు మీద, తొడిగే దుస్తుల మీద తిండి గింజల మీద, తొడిగే దుస్తుల మీద తిండి గింజల మీద, తొక్కే చెప్పుల మీద తిరిగే బండి మీద, ఒకే చెప్పుల మీద తిరిగే బండి మీద, మెరిసే నగల మీద చూసే టీవీ మీద, మెరిసే నగల మీద చూసే టీవీ మీద, అరే ఏది కొన్నా దాని మీద పన్ను కడతామే. మనము గట్టేటి పన్నులే బడ్జెట్, గద్దె సర్కారును నడిపే లోగుట్టు. మనము కట్టేటి పన్నులే బడ్జెట్, గదే సర్కారును నడిపే లోగుట్టు. మనము కట్టేటి పన్నులే బడ్జెట్, గదే సర్కారును నడిపే లోగుట్టు. అరే 42,000 కోట్లు మన బడ్జెట్, 42,000 కోట్లు మన బడ్జెట్. బడ్జెట్ పై వాళ్ళ పెత్తనం సాగించా, బడ్జెట్ పై వాళ్ళ పెత్తనం సాగించా, రాజభోగాలతో రాజ్యమేలాలని, రాజభోగాలతో రాజమేళాలని, అలా ఎన్నికల్లో ఎన్నో ఎత్తులేస్తున్నారు. ఎన్నికల్లో ఎన్నో ఎత్తులేస్తున్నారు. అరే ఓట్ల కొరకు నోట్లు పెట్టుబడిగా పెట్టిరి, రాజకీయాల అర్థమే మార్చిరి, కోట్ల లాభాల వ్యాపారం చేసిరి. రాజకీయాల అర్థమే మార్చిరి, కోట్ల లాభాల వ్యాపారం చేసిరి. రాజకీయాల అర్థమే మార్చిరి, కోట్ల లాభాల వ్యాపారం చేసిరి. వామ్మో వాయ్యో, ఒకటి కాదు రెండు కాదు 42,000 కోట్ల మన రాష్ట్ర బడ్జెట్. గీ రాజకీయం గీ బడ్జెట్ కథంతా నీకెట్లరికనే? మొన్న బక్రీద్ పండుగకు మేకలు కొట్టుకొని హైదరాబాద్ పోయినప్పుడు మేకలముడు పోయినాక అంత్య సినిమా చూద్దామని పోయినరా. ఓహో గా సినిమా కాడ చూడు వారి, ఓ పక్క పోరగాళ్ళు ఓ పక్క పోలీసోళ్ళు, నీ అక్క నూకుతా గేట్ అవతల పడ వారి. ఓర్ని అవ్వ, ఇక లాభం లేదని రోడ్డు పంటి పోతుంటే పక్క పంటి లోక్సత్తా మీటింగ్ అవుతుంది. జయప్రకాష్ నారాయణ మాట్లాడుతుండు, గాడ నిలబడికి కథలన్నీ తెలుసుకున్నా. లోక్సత్తోళ్ళకి ఏనా ఇంకేమన్నా చెప్పిర్రా అనే? ఎలక్షన్లు వస్తున్నాయి, వచ్చే ఎలక్షన్లల్లా ఎసుంటోళ్ళు పోటీ చేస్తుర్రు, ఓ కంట కనిపెట్టాలన్నారు. అరే నేరాలెన్నో చేసిన రౌడీగాలు ఓటడుగా వస్తుండు చూడు, రౌడీగాలు ఓటడుగా వస్తుండు చూడు. నేరాలెన్నో చేసిన రౌడీగాలు ఓటడగా వస్తుండ్రు చూడు, రౌడీగాలు ఓటడగా వస్తుండ్రు చూడు. అరే తగువులాటలల్లో భూ కబ్జా కేసులల్లో, ఆ తగువులాటలల్లో భూ కబ్జా కేసులల్లో తన మాట కడ్డు వస్తే తలలెన్నో నరికినోడు, తన మాట కట్టు వస్తే తలలెన్నో నరికినోడు. కత్తులు నూరెటోడు పెత్తనము గోరెటోడు, కత్తులు నూరెటోడు పెత్తనము కోరెటోడు. అరే నెత్తురుతో ఆడే రౌడీ గుండాగాడు, గద్దెనెక్కెనంట బతుకు గండమైతదే. నెత్తురుతో ఆడే రౌడీ గుండాగాడు, గద్దెనెక్కెనంటే బతుకు గండమైతదే. అన్న ఓ అక్క ఓ తమ్మి ఓ చెల్లె, నేరాలెన్నో చేసిన రౌడీగాలు ఓటడగా వస్తుండ్రు చూడు, రౌడీగాలు ఓటడగా వస్తుండ్రు చూడు. అరే ఆడోళ్ళ చెరిచినోళ్ళు గుడిసెల్ని కూల్చినోళ్ళు, ఆడోళ్ళ తెరిచినోళ్ళు గుడిసెల్లి కూర్చునోళ్ళు, నకిలీ స్టాంపు సారా కేసుల్లో ఇరికినోళ్ళు, నకిలీ స్టాంపు సారా కేసుల్లో ఇరికినోళ్ళు, బ్యాంకుల్ని ముంచినోళ్ళు బాంబుల్ని వేసేటోళ్ళు, బ్యాంకుల్ని ముంచినోళ్ళు, బ్యాంకుల్ని వేసేటోళ్ళు. అనా గుట్కా మట్కా చిట్కా నేర్చినోళ్ళు, అసెంబ్లీలో అడుగు పెడితే ఆగమైతమే. గుట్కా మట్కా చిట్కా నేర్చినోళ్ళు, అనా అసెంబ్లీలో అడుగు పెడితే ఆగమైతమే. ఓ అన్నో ఓ తమ్మి ఓ అక్క ఓ చెల్లె, నేరాలెన్నో చేసిన రౌడీగాలు ఓటడగా వస్తుండ్రు చూడు, రౌడీగాలు ఓటడగా వస్తుండ్రు చూడు. ఓ రాజనా ఓ పోజనా, రౌడీ గుండాలే కాదురో. అరే అవినీతి పరులెందరో పదవుల కోసం పోటీలు పడుతుండు చూడు, పదవుల కోసం పోటీలు పడుతుండు చూడు. అవినీతి పరులెందరో పదవుల కోసం పోటీలు పడుతుండ్రు చల్! పదవుల కోసం పోటీలు పడుతుండ్రు. అరే ఆ కల్తీ సిమెంట్
కాంట్రాక్టు పనులు చేసి ఆ కల్తీ సిమెంటుతో కాంట్రాక్టు పనులు చేసి వేసిన రోడ్డు వేసి బిల్లుల్ని మేసేటోళ్ళు వేసిన రోడ్డు వేసి బిల్లుల్ని మేసేటోళ్ళు వాళ్ళ సొంత మనసులాకే పథకాలు పంచటోళ్ళు వాళ్ళ సొంత మనుషులాకే పథకాలు పంచేటోళ్ళు అనా అరే బడి బిల్డింగ్ పేరు మీద వచ్చిన డబ్బు బంగ్లాలు కట్టుకున్న పెద్ద మనుషులు అరే బడి బిల్డింగ్ పేరు మీద వచ్చిన డబ్బు బంగ్లాలు కట్టుకున్న పెద్ద మనుషులు ఓ అన్నో ఓ తమ్మి ఓ అక్క ఓ చెల్లె అవినీతి పరులెందరో పదవుల కోసం పోటీలు పడుతుండ్రు నేడు పదవుల కోసం పోటీలు పడుతుండ్రు నేడు రేషను షాపు సరుకు బ్లాకులో అమ్మేటోళ్ళు రేషను షాపు సరుకు బ్లాకులో అమ్మేటోళ్ళు దవకాన మందులన్నీ వెనకంగా పంపేటోళ్ళు దవాఖాన మందులన్నీ వెనకంగా పంపేటోళ్ళు జాబులు ఇస్తామంటూ జనాన్ని ముంచటోళ్ళు జాబులు అన్నా! అంటూ జనాన్ని ముంచటోళ్ళు అరే ట్రాన్స్ఫర్ ప్రమోషన్ పోస్టింగులకు లాలూచికి ఎగబడ్డ లంచగొండులు చల్! ట్రాన్స్ఫరు ప్రమోషన్ పోస్టింగులకు లాలూచికి ఎగబడ్డ లంచగొండులు ఓ అన్నో ఓ తమ్మి ఓ అక్క ఓ చెల్లె అవినీతి పరులెందరో పదవుల కోసం పోటీలు పడుతుండ్రు నేడు పదవుల కోసం పోటీలు పడుతుండ్రు నేడు వామ్మో వాయ్యో ఇంటున్నావురా పోషణ గీళ్ళకే గాని పెత్తనమిస్తే అరే రౌడీ దొంగల రాజ్యం వచ్చేనంటే ఓయన్న గొర్రెల కావలి తొడేలు ఉన్నట్లే చెల్లెమ్మ రౌడీ దొంగల రాజ్యం వచ్చనంటే ఓయన్న గొర్రెల కావలి తొడేలు ఉన్నట్లే ఎల్లమ్మ గొర్రెల కావలి తొడేలు ఉన్నట్లే రౌడీలకు బేడీలు వేసి బొక్కల దోసిన పోలీసోళ్ళే రౌడీలకు బేడీలు వేసి బొక్కల దోసిన పోలీసులు ఆ రౌడీ ఎమ్మెల్యే అయ్యిందంటే సలాము కొడుతూ సేవలు చేస్తారు రౌడీ ఎమ్మెల్యే అయ్యిందంటే సలాము కొడుతూ సేవలు ఆ చేస్తారు నేరస్తులకు శిక్షలుండవు అమాయకులకు రక్షణ ఉండదు నేరస్తులకు శిక్షలుండవు అమాయకులకు రక్షణ ఉండదు ప్రజాస్వామ్యాన్ని పాడేగడతారు గూండాలే జెండాలెగురేస్తారు అవినీతి పరులకు అధికారం అందెనంటే ఓయన్న దొంగల చేతికి తాళమిచ్చినట్లే చెల్లెమ్మ నీటి పరులకని కారమందెనంటే ఓయన్న దొంగల చేతికి తాళమిచ్చినట్లే ఎల్లమ్మ దొంగల చేతికి తాళమిచ్చినట్లే అవినీతి వరదల్లో మునిగి అభివృద్ధంతా కరిగిపోతది అవినీతి వరదల్లో మునిగి అభివృద్ధంతా కరిగిపోతది అరే దళారిగాళ్ళ చేతుల్లో నా దేశం అంతా దివాలా తీస్తది కళారిగాళ్ళ చేతుల్లో నా దేశం అంతా దివాలా తీస్తది కంచే చేను మేసిన తీరు ఖజానా అంతా ఖాళీ అయితది కంచే చేను వేసిన తీరు ఖజానా అంతా ఖాళీ అవుతది ఊర్లకు ఊర్లే మింగిన వీళ్ళు రాష్ట్రాన్ని ఇక ఏపుక తింటారు చట్టాలను తుంగలో దొక్కినోళ్ళు ఓయన్న చట్టసభలలో అడుగు పెట్టొద్దు చెల్లెమ్మ చట్టాలను తుంగలో దొక్కినోళ్ళు ఓయన్న చట్టసభలలో అడుగు పెట్టొద్దు చెల్లెమ్మ చట్టసభలలో అడుగు పెట్టొద్దు వాళ్ళు ఎట్లయినా గెలవాలని మందిని నరికేటందుకైనా మందు పంచేటందుకైనా రెడీగా ఉన్నారు. వాళ్ళను మనమేం ఆపుతాం? వాళ్ళు ఎంత టోళ్ళైనా మన ఓటు కిందనే. ప్రజలే ప్రభువులు పాలకులే సేవకులు. ప్రజలే ప్రభువులు అన్నా. పాలకులే సేవకులు. అరే ప్రజలే ప్రభువులు పాలకులే సేవకులు. ప్రజలే ప్రభువులు పాలకులే సేవకులు. ఓటు వేసేటోళ్ళు ఓటు వేసేటోళ్ళు ఓటు వేసేటోళ్ళే హీరోలు. పోటీ చేసేటోళ్ళు కాదు హీరోలు. అరే ఓటు వేసేటోళ్ళే హీరోలు. పోటీ చేసేటోళ్ళు కాదు హీరోలు. ఆ. ఓటు వేసేటోళ్ళే హీరోలు. పోటీ చేసేటోళ్ళు కాదు హీరోలు. అరే వార్డు మెంబరు నుండి ప్రధాన మంత్రి వరకు వార్డు మెంబరు నుండి ప్రధాన మంత్రి వరకు ఏ పార్టీ వాళ్ళైనా ఏ పదవి కోసమైనా ఏ పార్టీ వాళ్ళైనా ఏ పదవి కోసమైనా అరే గద్దె నెక్కించేది మన ఓటే. వాళ్ళ గద్దెను దించేది మన ఓటే. చల్ గద్దెనెక్కించేది మన ఓటే. వాళ్ళ గద్దెనెక్కించేది మన ఓటే. ఆ. గద్దెనెక్కించేది మన ఓటే. వాళ్ళ గద్దెనెక్కించేది మన ఓటే.
మంచోళ్ళకే ఓటేద్దాం. మంచోళ్ళని వాళ్ళ ముఖం మీద ఏమన్నా రాసి ఉంటుందా ఏమి? గది తెలుసుకున్నట్టుకే కదరా లోక్ సత్తోలు ఉమ్మడి వేదికలు పెడుతున్నారు. గా మీటింగ్లకు అన్ని పార్టీల అభ్యర్థులను పిలుస్తున్నారు. మనమంతా గాడికి పోదాం, వాళ్ళ గురించి తెలుసుకుందాం. గెలిస్తే వాళ్ళు ఏం చేస్తారో అడుగుదాం. అడిగే హక్కు మనకున్నది, సమాధానం చెప్పాల్సిన బాధ్యత వాళ్ళకున్నది. అరే ఊరూర ఉమ్మడి వేదికలు నిర్వహించ లోక్ సత్తా ఉన్నది రండి, ఓట్లు అడిగేటి నేతల చరిత్ర తెలుసుకోండి. అరే ఊరూర ఉమ్మడి వేదికలు నిర్వహించ లోక్ సత్తా ఉన్నది రండి, ఓటు అడిగేటి నేతల చరిత్ర తెలుసుకోండి. ఓటు అడిగేటి నేతల చరిత్ర తెలుసుకోండి. అధికారము వాళ్ళకప్పగించే ముందు జాగ్రత్తగా ఉండాలి రన్నా, చిన్న తప్పు యాడ జరిగినా ఆగమైపోతాం రన్నా. అధికారము వాళ్ళకు అప్పగించే ముందు జాగ్రత్తగా ఉండాలి రన్నా, చిన్న తప్పు యాడ జరిగినా ఆగమైపోతాము రన్నా. చిన్న తప్పు యాడ జరిగినా ఆగమైపోతాము రన్నా. మన ఆడపిల్లనొకరింటికి ఇచ్చ ముందు ఎన్ని తీర్ల తెలుసుకుంటామో, గట్ల ఓటు వేసే ముందు కూడా ఆలోచన చెయ్యరండి. మన ఆడపిల్లనొక్కరింటికి ఇచ్చ ముందు ఎన్ని తీర్ల తెలుసుకుంటామో, గట్ల ఓటు వేసే ముందు కూడా ఆలోచన చెయ్యరండి. గట్ల ఓటు వేసే ముందు కూడా ఆలోచన చెయ్యరండి. అన్ని పార్టీల వాళ్ళ అభ్యర్థులందరినీ ఎంత గుడి నిలదీయాలే, పరిపాలించటోళ్లకు పరీక్షలు పెట్టాలే. అరే అన్ని పార్టీల వాళ్ళ అభ్యర్థులందరినీ అంత గుడి నిలదీయాలే, పరిపాలించటోళ్లకు పరీక్షలు పెట్టాలి. పరిపాలించటోళ్లకు పరీక్షలు పెట్టాలి. పరిపాలించటోళ్లకు పరీక్షలు పెట్టాలి. ఆహా, ఏం చక్కని మాట చెప్పినవే. ఇవాళ ఏ చిన్న సర్కారు కొలువు కావాలన్నా పరీక్షలే పరీక్షలు. మరి సర్కారు నడిపేటోళ్ళకి ఎందుకు పెట్టొద్దు పరీక్షలు? మన బాధలన్నీ తీర్చగలిగి ఈ పాలన తీరు మార్చగలిగిన సత్తా ఉన్నోళ్ళు మన పరీక్షలకు గెలిచినట్టే. అనా ఓట్లు వేసి మనం వాళ్ళకి అధికారం ఇస్తాము, అధికారం తోటి మంచి పరిపాలన చెయ్యాలి. ఓట్లు వేసి మనం వాళ్ళకి అధికారం ఇస్తాము, అధికారం తోటి మంచి పరిపాలన చెయ్యాలి. పన్నులెన్నో గట్టి మన సొమ్ము వాళ్ళకిస్తాము, సొమ్ము తీరు వాళ్ళు మనకు సేవలు అందివ్వాలి. పన్నులెన్నో గట్టి మన సొమ్ము వాళ్ళకిస్తాము, సొమ్ము తీరు వాళ్ళు మనకు సేవలు అందివ్వాలి. ఇది లోకు సత్త మాట, ప్రజలందరిది బాట. లోకు సత్త మాట, ప్రజలందరిది బాట. ఇది లోకు సత్త మాట, ప్రజలందరిది బాట. మన డబ్బులతోనే ఊళ్ళో బడిని కట్టుకున్నాము, మన డబ్బులతోనే ఊళ్ళో బడిని కట్టుకున్నాము. మన డబ్బుల పంతులకు జీతాలిస్తున్నాము, మన డబ్బుల పంతులకు జీతాలిస్తున్నాము. అయినా పాలన సరిగా లేక చదువేమో సరిగా రాక, పాలన సరిగా లేక చదువేమో సరిగా రాక, మన పిల్లలంతా చూడు బాజార్లు తిరుగుతుండు. మన పిల్లలంతా చూడు బాజార్లు తిరుగుతుండ్రు. అరే సర్కారు బడి చదువులను చక్క చేసే నాయకునికే మనమంతా ఓట్లేద్దాం. అరే ఓట్లు వేసి మనం వాళ్ళకి అధికారం ఇస్తాము, అధికారం తోటి మంచి పరిపాలన చెయ్యాలి. పన్నులెన్నో గట్టి మనం సొమ్ము వాళ్ళకిస్తాము, సొమ్ము తీరు వాళ్ళు మనకు సేవలు అందివ్వాలి. అనా ఇది లోకు సత్త మాట, ప్రజలందరిది బాట. ఇది లోకు సత్త మాట, ప్రజలందరిది బాట. ఇది లోకు సత్త మాట, ప్రజలందరిది బాట. వైద్య సేవలందించే సర్కారు దవాఖానలందు, వైద్య సేవలందించే సర్కారు దవాఖానలు. అరే ఉత్త చేతులే చూపిరి వైద్యులు సిబ్బంది అంతా, చేతులే చూపిరి వైద్యులు సిబ్బంది అనా మన డబ్బుతోనే వాళ్ళు జీతాలు తీసుకుంటూ, మన డబ్బుతోనే వాళ్ళు జీతాలు తీసుకుంటూ, మన జబ్బు చూడరాయే చికిత్స చేయరాయే, మన డబ్బు చూడరాయే చికిత్స చేయరాయే. అరే మందులు వైద్యంతో మనకు మంచి సేవలు ఇప్పించే మంచోనికి ఓటేద్దాం. అరే ఓట్లు వేసి మనం వాళ్ళకి అధికారం ఇస్తాము, అధికారం తోటి మంచి పరిపాలన చెయ్యాలి. పన్నులెన్నో గట్టి మనం సొమ్ము వాళ్ళకిస్తాము, సొమ్ము తీరు వాళ్ళు మనకు సేవలు అందివ్వాలి. ఇది లోకు సత్త మాట, ప్రజలందరిది బాట. ఇది లోకు సత్త మాట, ప్రజలందరిది బాట. ఇది లోకు సత్త మాట, ప్రజలందరిది బాట. అరే మున్సిపాలిటీ మండలం ఆర్టీఏ రిజిస్టారు, మున్సిపాలిటీ మండలం ఆర్టీఏ రిజిస్టారు. సిబ్బంది ఎంత మరల ఇబ్బందుల పెడతారు. సిబ్బంది అంత మనలో ఇబ్బందులు పెడతారు. అలా
సేవలు మరచి వాళ్ళు చిరుబుర్రులాడుతారు సేవలు మరిచి వాళ్ళు చిరుబుర్రులాడుతారు లంచాలు ఇయ్యకుంటే పని కొంచెమైన కాదు లంచాలు ఇయ్యకుంటే పని కొంచెమైన కాదు అరే లంచగొండితనం పోయి మంచి సేవలందించే మంచోనికి ఓటేద్దాం అరే ఓట్లు వేసి మనం వాళ్ళకి అధికారం ఇస్తాము అధికారం తోటి మంచి పరిపాలన చెయ్యాలి పన్నులెన్నో గట్టి మనం సొమ్ము వాళ్ళకి ఇస్తాము సొమ్ము తీరు వాళ్ళు మనకు సేవలు అందివ్వాలి అరే ఇది లోకు సత్త మాట ప్రజలందరిది బాట ఇది లోకు సత్త మాట ప్రజలందరిది బాట ఇది లోకు సత్త మాట ప్రజలందరిది బాట చిన్న కేసులైన ఎన్నో ఏండ్ల కొద్ది పేచీలు చిన్న కేసులైన ఎన్నో ఏళ్ళ కొద్ది పేచీలు న్యాయస్థానాలలో న్యాయం ఎప్పుడు దొరికేను న్యాయస్థానాలలో న్యాయం ఎప్పుడు దొరికేను అనా తిరిగేము కోర్టు చుట్టూ తెలియదు కేసు గుట్టు తిరిగేము కోర్టు చుట్టూ తెలియదు కేసు గుట్టు గంటలో తేలే కేసు బతుకంత చేసే లాసు గంటలో తేలే కేసు బతుకంత చేసే లాసు అందుకనే తీర్పులు తొందరగా వచ్చే ఏర్పాట్లు చేయగలిగే నాయకునికి ఓటేద్దాం అరే ఓట్లు వేసి మనం వాళ్ళకి అధికారం ఇస్తాము అధికారం తోటి మంచి పరిపాలన చెయ్యాలి పన్నులెన్నో గట్టి మన సొమ్ము వాళ్ళకి ఇస్తాము సొమ్ము తీరు వాళ్ళు మనకు సేవలు అందివ్వాలి ఇది లోకు సత్త మాట ప్రజలందరిది బాట ఇది లోకు సత్త మాట ప్రజలందరిది బాట ఇది లోకు సత్త మాట ప్రజలందరిది బాట ఏ పథకం పేరు మీద ఎన్ని కోట్లు వచ్చినాయో ఏ పథకం పేరు మీద ఎన్ని కోట్లు వచ్చినాయో వచ్చిన డబ్బులు ఎక్కడ ఎంత ఖర్చు పెట్టినారో వచ్చిన డబ్బులు ఎక్కడ ఎంత ఖర్చు పెట్టినారు వేసిన రోడ్డుకెంత తీసిన మోరికెంత వేసిన రోడ్డుకెంత తీసిన మోరికెంత కట్టిన ట్యాంకుకెంత కాంట్రాక్టు కిచ్చెనెంత కట్టిన ట్యాంకుకెంత కాంట్రాక్ట్ కిచ్చెనెంత దాపరికం లేకుండా పరిపాలన అందించే నాయకునికి ఓటేద్దాం అరే ఓట్లు వేసి మనం వాళ్ళకి అధికారం ఇస్తాము అధికారం తోటి మంచి పరిపాలన చెయ్యాలి పన్నులెన్నో గట్టి మన సొమ్ము వాళ్ళకి ఇస్తాము సొమ్ము తీరు వాళ్ళు మనకు సేవలు అందివ్వాలి ఇది లోకు సత్త మాట ప్రజలందరిది బాట ఇది లోకు సత్త మాట ప్రజలందరిది బాట ఇది లోకు సత్త మాట ప్రజలందరిది బాట పంచాయతీ మున్సిపాలిటీ ప్రజల బాగు చూడాలి పంచాయతీ మున్సిపాలిటీ ప్రజల బాగు చూడాలి పన్నులలో సగం వాట వాటికి పంచివ్వాలి పన్నులలో సగం వాట వాటికి పంచి ఇవ్వాలి తప్పులు చేసేటోళ్ళ ఒప్పించి శిక్షలేసే తప్పులు చేసేటోళ్ళ ఒప్పించి శిక్షలేసే దేశాన ప్రజలు అంతా సుఖ శాంతులు అనుభవించా దేశాన ప్రజలు అంతా సుఖ శాంతులు అనుభవించాలి ఇంటి ముందు ప్రభుత్వం కంటి ముందు పాలన సాధించే నాయకునికి మనమంతా ఓటేద్దాం ఓట్లు వేసి మనం వాళ్ళకి అధికారం ఇస్తాము అధికారం తోటి మంచి పరిపాలన చెయ్యాలి పన్నులెన్నో గట్టి మనం సొమ్ము వాళ్ళకి ఇస్తాము సొమ్ము తీరు వాళ్ళు మనకు సేవలు అందివ్వాలి ఇది లోకు సత్త మాట ప్రజలందరిది బాట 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 ఓ అన్న ఎన్నికలంటేందో రాజకీయం అంటేందో ఇప్పుడు అర్థమైందే గదేరా మన పిల్లల చదువులు బాగుపడాలంటే పాలన తీరు మారాలి, దవాఖాన చక్కగా ఉండాలంటే పాలన తీరు మారాలి, తొందరగా న్యాయం జరగాలంటే పాలన తీరు మారాలి, ఈ అవినీతి పోవాలంటే పాలన తీరు మారాలి, లంచాలు లేకుండా పనులు జరగాలంటే పాలన తీరు మారాలి, మన ఊర్లు బాగుపడాలంటే పాలన తీరు మారాలి. ఈ పాలన తీరు మార్చగలిగే సత్తా ఉన్న వారికే ఓటేద్దాం. ఎన్నికలు మన కోసం, మన బతుకులు మారడం కోసం. ఎన్నికల్లో ప్రజలే గెలవాలి, ప్రజలే గెలవాలి, గెలవాలి. అన్నెల్లరా మా అక్కల్లారా ఓట్లు వేయక మీరు అంత కదిలి రండి. అన్నల్లారా మా అక్కల్లారా ఓట్లు వేయక మీరు అంత కదిలి రండి. అరే సక్కానైనా పరిపాలన కోసం చెక్కు చెదరాకుండా తప్పకోటేయండి.